ธิดาลาว ได้มาก็แบ่งปัน จัดสรรขนมก้นบาตรจากหลวงลุงเอาไว้สามส่วน ส่วนหนึ่งจะเอาไปมอบให้โรงเรียนอยู่ฝั่งไทย ส่วนที่สองเอาไปต้อนน้องๆ อยู่ที่ฝั่งลาว ส่วนที่สามเก็บเอาไว้ได้กินเอง ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ช่วงสายๆ บ่ายๆ นี่คลิปข่าวมารัวๆๆๆ เลยท่านผู้ชม FC แฟนคลับ มื้อเช้านี่ขาดไป เจบ่าวลาวติดภารกิจจักหน่อยหนึ่ง ตกมาตอนสายๆ บ่ายๆ แบบนี้กะซัดเต็มที่เลย ข้อมูลข่าวสารในคลิปนี้ก็คือเรื่องราวเป็นตาฮักเป็นตาแพง เห็นว่าน้องธิดาลาวได้มาแล้ว ก็บ่แม่นสิขี้ถี่ขี้เหนียวเอาไว้กินผู้เดียวเด้ น้องก็จัดสรรปันส่วน ส่วนหนึ่งก็เอาไว้ให้ตนเองกินกับครอบครัว ส่วนหนึ่งก็เอาไปมอบให้ที่โรงเรียน น่าจะเป็นโรงเรียนบ้านเกิ้ง น่าจะเป็นโรงเรียนที่หม่องน้องธิดาลาวมาเรียนอยู่ฝั่งไทยหรือบ่ อีกส่วนหนึ่งก็จะไปมอบให้น้องๆ ญาติพี่น้องอยู่ทางฝั่งลาว เพราะว่าน้องธิดาลาวกำลังกะเกียมเครื่องของแล้วเนาะ อีกบ่ดนน้องจะได้กลับคืนไปใช้ชีวิตอยู่ทางฝั่งลาวกับพ่อภูแม่เพิ่ง เพื่อจะให้ทางราชการเขาเจ้ามาตรวจมาสอบ มาเบิ่งความพร้อม ความผูกพันสันพ่อแม่ลูก คันถ้าเบิ่งแล้ว โอ้ เขาฮักกันจริง บ่มีจุดประสงค์แอบแฝง น้องธิดาลาวก็จะได้กลับเข้ามาอยู่ประเทศไทยแบบถาวร สะดวกสบาย จะไปไสมาไสก็บ่ต้องย้านไผสิมาแจ้งความจงแจ้งความจับ ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวล่าสุด ยายลุนก็เอ้ย ถ่ายคลิปชมหลานสาวตัวเอง หลานสาวกับยายก็ปากบ่ธรรมดา หลานสาวก็ได้ ถามคำใดก็ตอบคำนั้น เจาะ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  บ่มีว่าสิข้องสิคาเนาะ ห่างหายกันไป 2-3 วัน ยายลุนก็คงจะคิดฮอดหลานสาวคนนี้แฮงเด้ เบิ่งนั่นก็ได้ ท่านผู้ชมเนาะ เรื่องราวเหล่านี้นี่ก็มันเป็นเรื่องราวที่หลายคนอาจจะมองข้าม แต่เจบ่าวลาวเบิ่งแล้วก็เป็นเรื่องราวที่ดี ที่น้องได้มาแล้วก็ฮู้จักแบ่งปันขนมก้นบาตร คนอื่นอาจจะดูหมิ่นดูถูกว่าของทานของก้นบาตร แต่คนลาวของพวกเฮานี่ กินแล้วชีวิตจะดี กินแล้วร่างกายจะแข็งแรง มีความเชื่อแบบนี้ ของคนอื่นมาทำบุญ ของทุกคนมาทาน มีแต่ของดีๆ ทั้งนั้น ว่าซั่นเด้ ธิดาลาว สุดยอดหลาย รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อนเนาะ คลิปหนึ่งเป็นของแม่เพิ่ง คลิปหนึ่งก็เป็นของยายลุน ขออนุญาตเจ้าของคลิป อยากให้ทุกคนได้ชมนำกัน เรื่องราวเป็นตาฮักเป็นตาแพงของน้องธิดาลาว รายละเอียดแล้วจึงมาพ้อกันในวาระต่อไป ไปชมพร้อมๆ กันเลย พวดกระเป๋าเสื้อผ้า คือไปไว้แกะนั่นมื้อนี้ เอ้า สิกินขนมก่อน โอ้ย สิกินขนมก่อนพะนะคะ เบิ่งหนะคะ ขนมก้นบาตรหลวงลุง เอาเทคัดไว้เถอะ ไปฝากน้องทางฝั่งลาวนำลูกหล่า อันใดที่มันเก็บไว้ได้ อันหมู่ของแห้ง ไม่ใช่ พวกที่เป็นขนมปังน่ะ หนูต้องคัดออก ที่ขนมปังที่แบบนี้ เก็บไว้ไม่ได้นานลูกนี่ อย่างนี้ เก็บไม่ได้นาน เพราะว่ามันจะขึ้นรา แต่พวกนี้มันจะเก็บไว้ได้ เราต้องคัดออกเอาลูก แบบนี้มันจะมีอายุของมันลูก มันจะมีอายุการกิน จะได้ถึงวันไหนวันไหน มันมีหนูด้วย มี อันนี้มีหนูนะคะ มีค่ะ มีมาม่า แต่เรียกว่าหมี่นะคะ จ้า ธิดาลาว มีหลายตัวเลย เพิ่นสิเอาไปฝากน้องๆ นำแน่ ฝากเพื่อนนำแน่ค่ะ มื้อแลงเฮ็ดหยังก็ลูก มื้อแลงเฮ็ดหยัง ตี้ข้าวหลาม ปาร์ตี้อะไร ปาร์ตี้ข้าวหลาม ปาร์ตี้ขนมนำบ่ บ่ สิแพงไว้ซั่นติ สิกินเอง โอ้ย ตาย อันนี้สิกินหมด บ่หมด สิบ่กะปันหมู่ปันพวกกันพี่ปันน้องกินบ่ ก็ไม่ก่อน โอ้ยเนาะ ธิดาลาว ย่านบ่อิ่ม ตานายเนาะค่ะพี่น้อง มึงให้ไว้ได้กินเด้อ โอ้ย ปุ่นนะ เว้าปันเจ้าของกินเก่งเนาะ แล้วเบิ่งดมเอาอีหยังก็ได้ กินกันเนาะ นี่กินได้แน่แต่หมากไม้ มื้อนี้หมดจักหน่วยละแอปเปิ้ลน่ะ ลืม กินหลายๆ จนลืมแม่นบ่ จนลืมมากินหมดจักหน่วย อันแนวจั่งซี้นี่บ่เท่าใดดอกค่ะ แต่ว่าสิเป็นพวกหมากไม้นั่น เก่งคักค่ะ มักหลาย กินดี แต่ว่าคันให้กินพวกขนมนมเนยนี่ก็มีแต่แนวแหมคอละหลายนั่น กินก็กินได้น้อยค่ะ ได้ค่ะ ได้ค่ะ โอเคค่ะ นอนตื่นขึ้นได้นี่กินเลยบ่ Yes. มันได้หยังมากินละบัดนี้ องุ่น Yes. องุ่นแล้วเว้าฝรั่งได้ เกรป เล่ เกรป เกรปมีหยังเลย เกรปกับบักองุ่น เกรป เพิ่นได้บักองุ่นลังหนึ่งค่ะ จากคุณลุง ไปซื้อองุ่นให้กัน หวานกรอบขนาดเลย ส่วนอันนี้ก็ของหลวงลุงบัดนี้ โอ้ ก้นบาตรพี่เณรน้อยค่ะ สามถุงเบ้อเริ่มเทิ่มนะคะ เดี๋ยวจะจัดเป็นชุดเป็นชุดแล้วก็ไปแจกเพื่อนๆ ที่โรงเรียนบ้านเกิ้ง ดูฟังเสียงกรอบๆ นะคะ บูนน่ะ นิ่งเป็นหลับขยับเป็นกิน เห็นบ่ทุกคน ได้เห็นกับหู ได้ฟังกับตา น้องธิดาลาวบ่ธรรมดา ท่านผู้ชม ถึงแม้นว่าบางครั้งบางคลิปของยายรุ่นถ่าย เพิ่นจะปฏิเสธ บ่ให้กิน สิเอาไว้กินคนเดียว แต่ที่จริงแล้วเพิ่นบ่ได้ขี้ถี่เด้อ ธิดาลาว แบ่งปันกันหมด นอกจากจะให้คนในครอบครัวแล้วก็ยังให้โรงเรียนนั่นโรงเรียนนี่ เห็นหลายครั้งแล้วแหละ ตั้งแต่ตอนติดตามน้องธิดาลาวมาใหม่ๆ เห็นบ่ เวลาเพิ่นได้ขนมก้นบาตร เพิ่นก็เอาไปโรงเรียน ไปมอบให้โรงเรียน แจกจ่ายให้หมู่คู่อยู่ในโรงเรียนกินนำ ท่านผู้ชม อันนี้คือการกะเกียม แสดงว่าน้องธิดาลาวคงจะบ่ดนบ่นานจะกลับคืนไปอยู่ฝั่งลาว ยายรุ่นจึงบอกว่า เออ ให้แบ่งขนมส่วนที่มันสามารถเอาไว้ดนได้เนาะ เพื่อจะเอาไปต้อนน้องๆ อยู่ทางฝั่งลาว เจบ่าวลาวก็คิดว่า น่าจะช่วงกลางเดือน 10 นี่มั้ง คันช้าสุดก็ได้ น่าจะกลางเดือน 10 โอ้ย ได้ยินข่าวๆ แล้วนี่ละใจหายวาบวาบ ย้านน้องธิดาลาวกลับคืนมาอยู่ทางฝั่งไทยบ่ได้ แต่ก็บ่ต้องย้านดอกท่านผู้ชมเอ้ย คันมาในนามลูกบุญธรรมบ่ทันได้เทื่อ ก็มาในนามคนลาวมาเที่ยวซั่นตั่ว อยู่ได้ 30 วันแล้วกลับไปจ้ำพาสปอร์ตใหม่ก็จบเท่านั้นตั่ว เออ แต่ว่าถ้าเป็นแบบนั้นมันจะได้รับการรับงานยุ่งยากแหน่จักหน่อยหนึ่ง มันต้องได้ทำเอกสงค์เอกสารหลายขั้นตอน ดีแท้ก็ให้มันจบไวๆ ได้มาเป็นลูกบุญธรรม โอ้ย รถแล่น แล่นสบายอยู่ทางฝั่งไทย ให้ทุกคนเอาใจช่วยกันก็แล้วกันเด้อ พ่อแม่พี่น้อง บ่ว่าจะคนลาวอยู่ทางฝั่งลาว บ่อยู่เมกา บ่ว่าพี่น้องทางฝั่งไทย เอาใจช่วยกัน ท่านผู้ชม คลิปนี้ก็ขอฝากฝังไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาหากันได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี